މި ޕްރޮގްރާމްގެ މެއިން ސްޕޮންސަރަކީ ދިރާގު. އައްސަލާމް ޢަލައިކުމް. ރަމްޟާން މަހަށް ޚާއްޞަކޮށް ޓީވީއެމްއިން ގެނެސްދޭ ރަށްރަށުން ޕްރޮގްރާމްގެ މުޅިން އާ ޕްރޮގްރާމަކަށް މަރުޙަބާ. މި ޕްރޮގްރާމަކީ ރާއްޖޭގެ އެކި އަތޮޅުތަކުގަ ވާހަކަ ދައްކަން ގެންގުޅޭ ތަފާތު ބަހުރުވަތަކަށް އަލިއަޅުވާލާ ގެނެސްދޭ ޕްރޮގްރާމެއް. އެގޮތުން މިފަހަރު މި ގެނެސްދެނީ ތާއަތޮޅުގެ ބަހުރުވަ. ތާއަތޮޅުގެ ތެރެއިން ވެސް އެންމެ މަޝްހޫރު، އެންމެ ތަފާތު އެއް ބަހުރުވައެއް ކަމަށްވާ ތާ ހިރިލަންދޫ ބަހުރުވަ. ތަފާތު އަތޮޅެއް، ތަފާތު ބަހުރުވައަކުން ވާހަކަ ދައްކާ މުޅިން ތަފާތު ހިސާބެއް. ރާއްޖޭގެ އަތޮޅުތަކުގެ ތެރެއިން މެދުރާއްޖެ ތެރެއަށް ނިސްބަތްވާ ހިތްގައިމު ރީތި ސިފަތަކެއް ލިބިފައިވާ އަތޮޅެއް. ހިތްހެޔޮ ރައްޔިތެއް އުޅެމުންދާ މަސައްކަތްތެރި ބައެއް އުޅޭ އަތޮޅެއް. އާދެ، މިއީ ތާއަތޮޅު ނުވަތަ ކޮޅުމަޑުލު. މަމެންގެ ރަށް. މަމެންގެ މުޅި ދިރިއުޅުން އެރަށަކަށް ގުރުބާން ކުރާނެ އުފަން މަމެންގެ ފަސްގަނޑު. މަމެންގެ މަންމައާއި ބައްޕަ އުފަންވި، އަދި މަވެސް އެރަށަކަށް އުފަންވި ދިވެހި ކުޑަކުޑަ ޖަޒީރާތަކުގެ ތެރެއިން އެއް ޖަޒީރާ. މަ އެރަށަކަށް ނިސްބަތްވާ އުފަން ހިރިލަންދޫ. ހުރަގޭ ބަނޑޭރިންނޭ ބުނަމޭ މި ތަޅު ނައްޓާށޭ، ބުނަމޭ ނުކޮށް އަބަދު ހައި ހުރަގޭ މަ ނައްޓާދޭށޭ. ހުރަގޭ ބަނޑޭރިންނޭ ބުނަމޭ މި ތަޅު ނައްޓާށޭ. ފަސްލުން އަނާޅެން މި ފެށީ ގަސް ދެންދުކޮށް ހިތުގަލީ. ފަސްލުން އަނާޅެން މި ފެށީ ގަސް ދެންދުކޮށް ހިތުގަލީ. ފަސް ދެން ދަށަށް މަ މި ނުލަނީސް އަސްތާ މަ ނައްޓާދޭށޭ. ބުނަމޭ ނުކޮށް އަބަދު ހައި ހުރަގޭ މަ ނައްޓާދޭށޭ. ސިއްރު ތިބާ ފޮޅި ޖަރީގެ ފީނިން ހޫރި. މަމެންގެ ރަށުގެ ފަރުން ބޭރަށް ޖެހިލާއިރު، ރާއްޖޭގެ އަތޮޅުތައް ދެފަށަށް އުފެދި، އެތުރިފާ އޮތްއިރު، އެ ދެބަރީގެ ފުލުގައި އެންމެ ދެކުނަށް އޮތް ކޮޅުމަޑުލަކީ، ކުރީ ޒަމާނުގަ ބުޑިސްޓުން ވެސް އުޅެފައިވާ ތާރީޚީ އަތޮޅެއް. ފުރާނަޔާ ގުޅި ޖިންސުގެ ބާޒީ ފިސާރިގެ ފުރި ހިތްވަރު ދީ ގަދަ އަލީގެ ޖިސްމުން ނޫރު ދެއްކި އަލިފުގެ ތާއި. މިއަތޮޅުގެ ކަނިމީދޫ، ވޭމަންޑޫ، އެލާ، ކިނބިދޫ، އޮމަދޫ، ވަންދޫ، ކަނޑޫދޫ އަދި މަމެންގެ އުފަން މިރަށުގަ ބުޑިސްޓުން އުޅުނު ކަމަށް ތާރީޚުން އެނގޭ. ޒަމާނުއްސުރެ މިއަތޮޅަކީ މޫސުމީ ދަނޑުވެރިކަން ކޮށް އުޅުނު އަތޮޅެއް. ދެމޫސުމަށް މަސްބާނާ އަތޮޅެއްގެ ގޮތުގަ ފާހަގަކުރެވޭ ތާއަތޮޅަކީ ހީވާގި ބައެއް އުޅެމުންދާ އަތޮޅެއް. ފަރިވާ ކުދި ޖަނަވަރީގެ މާހެން ދިރިލާފާ ތިބެ އުފާވެލާގެން ފަރިތަވެ. މާލެއާ 117 ނޮޓިކަލް މޭލު ދުރުގައިވާ މިރަށަކީ ނުވަތަ ހިރިލަންދޫއަކީ ތާއަތޮޅުގެ މަސައްކަތްތެރިކަމުގެ ނާރެހަށް ގަތާލެވޭނެ އެއް ރަށް. ޚާއްޞަކޮށް، މަސްވެރިކަމުގައި މިރަށަކީ އަރާ ހުރި ރަށެއް. މަސް ހިއްކުމާ އަދި މަހުން ރިހާކުރު ތައްޔާރުކުރުމުގެ އިތުރުން، މަހުގެ ތަފާތު ގިނަ އުފެއްދުންތައް މިރަށު އުފައްދައި. ތުންހިނިވެވި ހަނދު އަރާ އުދަރެހުން ނޫރު މޫނުގެ އަލި. މަސައްކަތް އަޅުގަނޑު ފެށީ މިރަށަކީ އަބަދުވެސް މަސްވެރިކަން ކުރާ ރަށަކަށް ވާތީ. ދެން ދޯނިފަހަރު މަސް ބާނަނީ. ދެން ދުވަހެއް ދުވަހަކަށް މަސްވެރިކަން ރަނގަޅުވަމުން ދޯނިފަހަރު ބޮޑެތިވަމުން އައި. މި ދޭތެރެއިން ފުނައްޑުއަށް މަސް ގަންނަން ފެށީމަ ކުޑަކޮށް މަސް ކެއްކުން މަޑުޖެހިލި. ދެން އެމީހުން މަސް ގަތުން ހުއްޓާލީމަ ދެން އަޅުގަނޑުމެން ދާން މި ޖެހެނީ މާންދުއަށް. ދެން މިތާކު އައިސްއެއް ވެސް ނުލިބޭ. މާންދުއަށް ގޮސް ދެބައިކުޅަ އެއްބައި ނުކިރި އަނެއްބައި ހިފައި މިކޮޅަށް އަންނާއިރު އަޅުގަނޑުމެން ކައްކަން ތިބޭ މީހުންނަށް ވަރަށް ދެރަވޭ. މަސް ދެން ހުންނަ ހަލާކުވެ ދެރަވޭ. ދެން އެހެން އޮންނަ ފުނައްޑު މަސް ކެއްކުން، މަސް ގަތުން ހުއްޓުނު. މަސް ގަތުން ހުއްޓުނުމާ ގުޅިގެން ދެން އަޅުގަނޑުމެން ތަންކޮޅެއް ފުޅާ ގޮތަކަށް މިކަން ކުރަން ރަށުގެ ހުރިހާ މަސް ކައްކާ މީހުން ވިސްނި. އޭރު އަޅުގަނޑުމެން ކައްކަނީ ތަންކޮޅެއް އެއްގަމު ގޭގޭ ކައިރި. ދެން އަޅުގަނޑުމެން ގަސްތުކުރީ އަތިރިއަށް ޖެހިގެން ނޫނޭ މިކަން ނުވާނެކަން. ގަސްތުކޮށްގެން އަޅުގަނޑަށް ލިބުނު ހުރިހާ ފައިސާ މިއޮތީ އިންވެސްޓްކޮށްފަ. މަހުގެ މަސައްކަތް މިރަށު ކުރުމަށް ޚާއްޞަ ސަރަހައްދެއް އޮންނައިރު، މި ސަރަހައްދަކީ މަސްބާނާ ދުވަސްވަރު ކާރުބާރު ބޮޑު ސަރަހައްދެއް. ސޫރަވެދާނެ ޖަންނަތު ހީވެ މިހެން އަދު. ދިވެހި ބިމޭ، ދިވެހި ބިމޭ، ދެކިލަން އަންނާށޭ. ރީތިކަމޭ އަދު މިބުނާ ގިނަ ރަށްރަށް ދެކިލާށޭ. ހޯ ހިޔާ ރީތި ލިބި. މިވެސް ތަފާތު މަސައްކަތެއް. ރާއްޖޭގެ މަދު ރަށަކުން ނޫނިއްޔާ ނުފެންނަ މިފަދަ މަންޒަރުތައް ފެނުމުން ދިވެހިންގެ މަސައްކަތްތެރިކަމުގެ ދުޅަހެޔޮކަން ހިތަށް ގެނުވަ. އެހެނެއް ނޫންތާ އަޅެ. މިއީ ފައިބަރުގެ މަސައްކަތް މިރަށުގަ ކުރާ ސަރަހައްދު. ތަފާތު ޑިޒައިންތަކަށް ކުދި ލޯންޗާ، ބޮޑެތި ލޯންޗުގެ އިތުރުން މަސްއޮޑި ފަހަރު މި ސަރަހައްދުގަ ބަންނަމުން ދަނީ، މިއީ ރަނގަޅު އާމްދަނީއެއް ރަށު ތިބެގެން ލިބޭ މަސައްކަތަކަށް ވާތީ. ރަށަށް ތިޔާގިކަމުގެ އިތުރު ދުޅަހެޔޮކަމެއް ގެނެވުމަށް ޒުވާން ފަންނުވެރިން ކުރަމުންދާ މިފަދަ މަސައްކަތްތަކުން ރަށުގެ އުމްރާނީ އަދި އިޤްތިޞާދީ ހޭލުންތެރިކަމަށް އިތުރު ކުރިއެރުންތަކެއް ލިބިގެން ދާނެކަން ޔަގީން. ކޮންމެ މަސައްކަތަކީވެސް އެއިގެ ޒާތުގައި ފަރުވާތެރިކަމާއެކު ކޮށްފިނަމަ، އެއިން ގިނަ މަންފާތަކެއް ލިބިގެން ދާނެ ފަދަ މަސައްކަތްތަކެއް. ރަށު ތިބެގެން ކުރެވޭނެ ގިނަ މަސައްކަތްތަކެއް ހުރީމައި، ރަށް ދޫކޮށް ދިއުމަކީ މިރަށު ޒުވާނުން ހަމަ އެއްގޮތަކަށްވެސް ބޭނުންވާ ކަމެއް ނޫން. ދަނޑުވެރިކަމާ މަސްވެރިކަމުގެ އިތުރުން ފައިބަރުގެ މަސައްކަތާ އަދި ކިއްސަރު ވަޑާމާ ތެދުއި ވަޑާމުގެ މަސައްކަތަކީ މިރަށު ފުޅާކޮށް ކުރާ މައިގަނޑު މަސައްކަތްތެއް. އެހެންވީމަ، ރަށު ތިބުމުގެ ރޫހާ ވިސްނުން ރަށު ޒުވާނުން އަބަދުވެސް ކުރޭ. ކޮބާ ކޮން އެއްޗެއް ތިޔަ ހަދަނީ؟ މި ހަދާނީ އަދު ބިސް. އިއްޔެ ވެސް ހެދިން އަލުވި ބިސްގަނޑާއި. އަސްމައްތަ ހަދަނީ ކޮން އެއްޗެއް؟ އެއީ އަލުވި ބިސްގަނޑު. ކޮން އެއްޗެއް ތައިގެ ހެދި؟ ނޭނގެ އަދި ނިމިގެން ދިޔާމަ އިނގޭނީ ހަދާ އެއްޗެއް. އައްޗި. އަދި ހަމަ އެކެއްޗެއް ނަހަދަ. މިހާރު އަފުރެ ގިރާފިން، ކުރުނބާ ފަނި ގިރާފިން، އައިސް މައިލޯ ގިރާފިން. އަދި ހުތްމަސް ކާށި ހަދަންވީ މިރޭ. ދެން ފޮނި އެއްޗަކަށް ހަދަނީ ކޮން އެއްޗެއް؟ ފޮނި އެއްޗަކަށް ހަދާނީ ގުލާބު ޖާނާއި، ރޯސް ޕާނާއި، ބޯކުޅަ ކޭލާއި. ތިޔަ ހުރިހާ އެއްޗެއް ހެދީމަ ދެން ކަނީ ކިއެއްތަ؟ ކަނީ މިގޭ މީހުންނާއި ތިމާގެ ކުދިންނާ ރައްޓެހި ކުދިންނާ ދެން ތަރާވީހު ފައިބަން އާދޭ މިގޭ ދޮރަށް ވަރަށް ގިނަ ކުދިން. މި ތަންގަނޑު އުޅޭ ހުރިހާ ކުދިން އައިސް އޮންނާނެ މިގޭ ދޮރު. ނިކަން އެއްކަލަ އިރު ލަނގިރި ޖެހި އިރުގެ ފަހި ލަވައެއް ކިޔާލަބަ. މިހާރު ވަރަށް ހަނދާން ހުރޭ ކަހަލަ. ކޮންމެސް ލަވައަކުން ކުޑަކުޑަ ތަންކޮޅެއް ވެސް ރަނގަޅުވާނެ. ރޯދަ ކުރުކޮށްލުމަށް ކަވާލެއްނު ހަމަ. ލަނގިރި ޖެހި އިރުގެ ލަވަ. ލަނގިރި ޖެހި އިރުގެ ލަވައެއް ކިޔާނީ. އޭރުގެ ލަވަ. އަމުރާ ކުރެވި އަދުގާ ކަލާ ޙަމްދޭ ކުރަންވީ ދޯ. މުކުމެއް ނެތް ދުހުގާ ނާ. ޝުކުކޮށް ހިތުގެ ހިތާމަޔާ ދުކުގާ ނިމެންވީދޯ. ލާދިން އަދަށްލާނޭ ނެތޭ ވާލެއް މަގޭ އަދުގާ. ހާލާ ޝުކުރު ކޮށްލާ އަދަށް ތާދިން ތިބެންވީދޯ. ހާލާ ޝުކުރު ކޮށްލާ އަދަށް ތާދިން ތިބެންވީދޯ. އަހުރެންގެ އުޅޭ ފާގާތުގާ މަހުބޫބު ނެތުނީމާ ލަޚުޝަމަވެގެން އުޅެފާ ކަތެއްވާ ހުމިދު ނެތެންވީދޯ. ލަޚުޝަމަވެގެން އުޅެފާ ކަތެއްވާ ހުމިދު ނެތެންވީދޯ. އަމުރާ ކުރެވި އަދުގާ ކަލާ ހަމްދޭ ކުރަންވީދޯ. ކޮބާ މި ކީ ލަވަ ރަނގަޅު؟ އާ، ވަރަށް ރީތި. އޭ ވަރަށް، ވަރަށް، ވަރަށް. މަމެން ދުނިޔެއަށް ނުވެސް އަންނައިރު، މަ ބައްޕަ ބުނި ތިމަންނަމެން ދުނިޔެއަށް ވެސް ނާންނައިރު މީހަކު ހަދާފަ އޮތް ލަވައެކޭ. މަ ބައްޕަ ގެންގުޅުނު ފޮތަކު އޮވެ މަވެސް ބޮޑުވެގެން އައިރު މަ ފެނުނީ އެ ލަވަ. ފެނުނީމަ މަވެސް އެ ލަވަ އެހެން ފޮތަކަށް ނަގާފަ އޮންނަނީ. އެހާވެސް ކުރީގެ ލަވައެއް އެއީ. މިހާރު މި އަނެއް ކާއެއްޗެހި ފެނުނު. މިހާރު މި ހެދީ ގުޅަ. ދެން އަނެއް ރޯދަމަހު މިގޮތަށް ކާއެއްޗެހި ހަދާއިރު މި ހިތަށް އަރަނީ މިރަށުގެ މީހުން ޚާއްޞަކޮށް ހަދާ ކާއެއްޗެއް އޮވޭހޭ. މިރަށު މީހުން ޚާއްޞަކޮށް ހަދާ އެއްޗެއް އަޅިބުރުސި. ވަރަށް ޚާއްޞަ އެއްޗެއް. އަޅިބުރުސި ނާޅަ އެހެން ރަށަކު މީހުންނެއް. މިރަށު މީހުން އަޅިބުރުސި އަޅާނެ. އެ ކޮންމެ ރޯދަމަހަކު ފަހުދުވަހު މިރަށު މީހުން އަޅާ އެއްޗެއް އެއީ. ހަމަ ހުރިހާ ގެއަކު ވެސް އަޅާ. ރޯދަމަސް ނިމޭ ދުވަހު. މިސާލަކަށް މިރޭ ހަނދު ބަލަންޏާ އަދު ހެދިކާ ހަދާ ނިންމާފަ ދެން އަދު ހަވީރުން ފެށިގެން ރޭގަނޑު ހަނޑޫ ފެނުލައިފައި ދެން އަދު މިސާލަކަށް ރޭ ހަނޑޫ ފެނުލާނެ. ފެނުލައިފައި އަދުން ފެށިގެން ދެން އެ މަސައްކަތުގައި އުޅޭނެ. އޭގެ ކުރިން މި ތަންތަނުން ދިޔާ ކުރާ އެއްޗެހި ގެނަސް ސެޓު ކޮށްފައި ބަހައްޓަނީ އަޅާ. އެހެމަ ކިހިނެއް ހަދާނީ ފުރަތަމަ؟ އެ ހަދާ ގޮތް ކިޔާދީ. ފުރަތަމަ ހަނޑޫ ފެނުލައިފަ ހަނޑޫ ވަރަށް ހިމުންކޮށް ހަނޑޫ ފުނޑާނެ. ފުނޑާފަ ދެން ގަބުޅި ގާނާނެ. ގަބުޅި ގާނާފައި ހަނޑުލާއި ގަބުޅިއާ އެއްވަރު ވަރަށް ދޭތި ހަމަޔަށް ވާވަރަށް ގާނާފަ ދެން އެ ގަބުޅިއެ ތެރަށް ދިޔާ ހަކުރު އަޅާނެ. ދިޔާ ހަކުރު އަޅާފައި މޮޑެފައި އޭގެ ތެރަށް ހަނޑުލު ފުށްގަނޑު އަޅާނެ. އަޅާފައި ވަކި އޮލަމިނަކަށް ދެން އެ މީހަކަށް އެ ބާކަން އެނގޭނެ. ދެން މިރަށު ހަމަ ގިނަ މީހުންނަށް އެނގޭނެ. ދެން މިހާރު މި ހެދި ބޮޑުވަމުން އަންނަ ކުދިންނަށް ވަރަށް ނޭނގޭނެ އަޅާން. މަމެން ވެސް މިހާރު މަމެންގެ މަންމަ ގާތުން ދަސްކޮށްގެން މިހާރު އަމިއްލައަކަށް މި އަޅަނީ. މަމެން ވެސް ކުރީ ދަނީ މަންމަ ގާތަށް އެ ގިރާ ކަންތައް ކުރާ. މިހާރު އެނގޭ އެކަމް އަމިއްލައަކަށް ގިރާގެން އަޅަން. ދެން އަޅި ހޯދާނެ. އެކަމް މިހާރު ގޭސް އުނދުނާ އެއްޗެހި ކައްކާތީ ވަރަށް އަޅި ނުލިބޭ. ދެން ދަނީ އެންމެ ބަރޯތެއް ހިފައިގެން މަސް ކައްކާ ސަރަހައްދަށް ގޮސް އަޅި ބަރޯލަން އަޅައިގެން އައިސް އަޅި ގޭދޮށު ބަހައްޓައިފަ ދެން އެއްކަލަ ފުށްގަނޑު ގިރާފައި ކެއުފަތް ކަނޑާނެ. ހަމަ އެންމެ ތަންކޮޅެއް ވެސް އިރާގެން ނުގޮސް އިންނަ ކެއުފަތް ކަނޑާނެ. ކަނޑާފައި އެ ކެއުފަތް މިލަވާނެ. މިލުވާނީ އަލިފާން އަންދަގެން އަލިފާނުން ކެއުފަތް މިލުވައިފައި ތެއްޔެއް ތެރޭ އަޅާނެ. ފަތް ބުރިކޮށްފައި ތެއްޔެއް ތެރޭ ފަތްތެއް އަޅާފައި އޭގެ ތެރެއަށް އެއްކަލަ ގިރި ފުށްގަނޑު އެ ފަތްގަނޑެއް ތެރެއަށް އޮއްސާފައި ފަތްތެއް މިހެން މަޅާލާނެ. ހުރިހާ ފަތްތެއް މަޅާލާފައި އޭގެ މައްޗަށް އަޅި އަޅާނެ. އަޅި އަޅާނެ މި އިނގިލީގެ މިހެން ހަދާފަ ޖައްސައިފައި މި އިނގިލި އެ ފުންމިނަށް އަޅި އަޅާނެ. ވެލި އެޅީމަ ކަމަކު ނުދާނެ. ހަމަ އަޅި އަޅާނެ. އަޅާފަ ދެން އުނދުނެއް މައްޗަށް އުދާނެ. ހަމަ ތިން ގަލުން އުނދުން ޖަހާފަ މިހާރު ހުންނަ ދަގަނޑު އުނދުން ދޯ. ދަގަނޑު އުނދުން ވިޔަސް ތާ ބޭރު ބަދިގެލައި ނުފިހެޅެވިޔާ، ޔަނީ ގޭސް އުނދުނަކުން ނުފިހެޅެ. ދެން އުނދުން މައްޗަށް ލައިފައި މަތި އަންދާނެ. ހަމަ މި ބުނީ ވަރަށް ބޯމިނު ވެލި، އަޅި އަޅާފައި އެ ޖެހެނީ ހަމަ ބަރާބަރު ފަސް ފަހަރު. ބޮނބި، ހިކި ބޮނބި އަޅާގެން ހަމަ ފަސް ފަހަރު އެންދީމަ ދެން އޭގެ ނުހުންނާނެ، ޔަނީ ރޯ ނުފިލާ ނުހުންނާނެ، ހަމަ ހުންނާނެ. އަޑި ނުޖެހޭނެ ފަސް ފަހަރު އަންދާކަށް. އަޑި ޖެހޭނީ ދަށް ތިން ފަހަރު. މަތި ފަސް ފަހަރު. ދެން އެރޭ ރޭގަނޑު އެ ފިހެފަ ބަހައްޓާފަ ހެނދުނު އެ ނަގާނެ. އޭގެން އެތިކޮޅެއް ކައިގެން ނޫނޭ މިރަށު އެއްވެސް ފިރިހެނެއް އީދު ނަމާދަކަށް ނުދާ. އަޅިބުރުސް. އެހެންވީމަ ކުޑައީދު ދުވަހަށް ޚާއްޞަކޮށް ކުޑައީދު ދުވަހަށް ޚާއްޞަކޮށް ހަދާ އެއްޗެއް އެއީ ހަމަ. މިރަށު މީހުން ހަމަ ރަށްރަށު މީހުންނަށް ވަރަށް ކަމުދާ އެއްޗަކަށް މި ރަށްރަށު މީހުން ވަޅައިގެން ރަށްރަށު މީހުންނަށް ހަދިޔާ ވެސް ފޮނުވާ. ތިމާގެ މީހަކަށް މާލެ ތިބޭ މީހުންނަށް ފޮނުވީމަސް ވަރަށް ވަރަށް ޚާއްޞަ ކެއުމަކަށް ތާ ވާނެ ދޯ؟ އެއީ ވަރަށް ޚާއްޞަ އެއްޗެއް. ދިވެހީންގެ ޤައުމީ ބިމުގަ ފަޅައިގެން. ހިރިލަންދޫއަކީ ކުޅިވަރުގެ ވެސް ރަށެއް. ދިވެހި ތާރީޚީ ކުޅިވަރުތަކުގެ ތެރެއިން ބަނޑިޔާ ޖެހުމާ އަދި ބޮޑުބެރުގެ ކުޅިވަރަކީ މިރަށުގެ ނަން ވިދާ ކުޅިވަރުތައް. މީގެ އިތުރުން ލަނގިރީގެ ކުޅިވަރުތަކަށް މުޅި ރާއްޖެއަށް ވެސް މިރަށް ވަނީ މަޝްހޫރުވެފަ. މާލޭ ގަނޑުވަރު ތެރޭގެ ކުޅިވަރުތައް ހުއްޓައިލުމުން އެ ކުޅިވަރުތަކު އުޅުނު ހުރިހާ އެންމެން ވެސް އައީ ހިރިލަންދޫއަށް. އެހެންކަމަށް ވުމުގެ ސަބަބުން ހިރިލަންދޫ ވަނީ ދިވެހިރާއްޖޭގެ މިއުޒިކީ އުދަރެހު ތަފާތު މަގާމެއް ހާސިލްކޮށްފަ. މިހާރު މަގާތު ކައިރި މީނީ އަނެއް ރަށުގެ ވަރަށް ދުވަސްވެފައިވާ މީހެއް ކަމުގަވާ އަނެއް ދޮންމޫސަބެ. ކޮބާ ދޮންމޫސަބެ، ކިހިނެއް ހާލު؟ ހާލު ރަނގަޅު. ރަމްޟާން މުބާރިކު. ރަމްޟާން މުބާރިކު. ކިހިނެއް ރޯދަ މަސް ދަނީ؟ ރޯދަ މަސް ދާގޮތް ބަރާބަރު. އަނެއް މި ރަށަކީ މިއުޒިކުގެ ދާއިރާއިން ވަރަށް މަޝްހޫރު ރަށަކަށް ވާއިރު، ހަމަ ޔަގީނުން މިއުޒިކްގެ ވާހަކަ ދެކެވޭއިރު ދޮންމޫސަބެގެ ނަން ނުހިމެނި ނުދާނެކަން ހަމަ ޔަގީން. އަދި އެ ދާއިރާއިން މޫސަބެއަކީ ދޮހޮއްކޮބޭގެ ލަވަތައް ކިޔުމަށް ވަރަށް މަޝްހޫރު އަނެއް މީހެއް. އެހެންމަ އެކަން ފެށިގެން އައީ ކިހިނެއްކަން ނިކަން ކިޔާދެބަ. އެކަން ފެށުނީ ލަވަ ކިޔަން ފެށި އިރު ފުރަތަމަ އަޅުގަނޑަށް އަޑު އިވެ، މަމެންނަށް އަޑު އިވެ ވަނީ ދޮހޮއްކޮބެގެ ލަވަ. އެހެންމަ އެޔަށް އަމަލު ޖެހިގެން އެ ލަވަތައް ކުރިން ކިޔަން ފެށި ފަށައިގެން ވަރަށް ރަނގަޅަށް ކިޔެމުން އައި އެ ދުވަސްވަރު. ދެން މިއުޒިކު ވެސް ވަރަށް ރަނގަޅަށް ކުޅެމުން އައި. އެހާ ތަނަށް އައިސް ދެން އެ ފެނުނު ގޮތަށް މިހާ ތަނާ ޖެހޭނދެކަށް ވެސް މިއުޒިކް ގުރޫޕަށް އަޅުގަނޑު ގެންދާނެ، ގެންގޮސް އަޅުގަނޑު ކިޔަން ޖެހޭނީ ދޮހޮއްކޮބެގެ ލަވަ. އެހެން ކުދިން ކިޔަނީ އެހެން ކަހަލަ ލަވަ، މި ޒަމާނުގެ ލަވަ. އަޅުގަނޑަށް ހަމަ މުސް ޖެހޭނީ ދޮހޮއްކޮބެގެ ލަވަ. އެއަށް ހަމަ އަމަލު ޖެހިގެން ގޮސް ކިޔަމުން ގޮސް ވަރަށް ރަނގަޅަށް ކިޔުނު ލަވަ ކީގެން ކުއްލިއަކަށް މާލެ ދާން ޖެހިގެން މާލެ ގޮސް މާލޭ ލައި ވެސް ދޮހޮއްކޮބެގެ ލަވަ އަޅުގަނޑަށް ޖެހުނީމަ ދޮހޮއްކޮބެ ވަރަށް ރުޅިވެސް އައި އެކަމަށް. އެއީ ކިހިނެއްވީ؟ އެއީ ދޮހޮއްކޮބެ ކިޔާ ލަވަ ކީމަ ދޮހޮއްކޮބެ މި ބުނީ ތިމަންނަ އިންތާކު، ތިމަންނަ އަމުރު ނެތީލާއި، ތިމަންނަ އަހައިނުލާއި، ތިމަންނަ ކިޔާ ލަވަ އެކަކުވެސް ކިޔާގެން ނުވާނެ. ތިމަންނަ ނާހައި. އެ ދެން ނުބަލާނެ މިހާރު. އެހެން މީހުން ކިޔަން ޖެހޭނީ އެހެން މީހުން ހުއްދަ ނަގައިގެން. އެ މީހުން ކިޔާ ލަވަ. އެހެންނާ ދެން އެކަމާ ރުޅި އައި ދޮހޮއްކޮބެ. ރުޅި އައިސްގެން ފަހުން ބަހެއް ވެސް ނުކިޔާ އުޅެން ދޮހޮއްކޮބެ ނިހާ. އަނެއް ތިޔަ ކަންތައްތަކުގެ އިތުރުން މަމެން ކުޑައިރު ވެސް ރަށު ކޮންމެ ބޮޑު އީދަކު ވެސް ވަރަށް ވަރުގަދަޔަށް އީދު ޝޯ ކުޅެ އެ ކަންކަން ކުރިއަށް ގެންދޭ. އަނެއް ބެރު ޖެހުމާ އެ ކަންކަން ވެސް ވަރަށް ބޮޑަށް އޮވޭ. އެކަމަކު މިހާރު ވަރަށް ކުޑަކޮށް އެ ކަންކަން ފާހަގަކުރެވުން ދަނީ. އަނެއް ދޮންމޫސަބެއަށް ހީވަނީ އެ ކިއެއްވެގެންހޭ؟ އެއީ މި ބުނާ ކަހަލަ ކަން މި ކަންތައް ކުރާންޏާ ދޮންމޫސަބެ ދާން. މި މިއުޒިކު ކުޑަކޮށް ފަސްޖެހިފަ މި އޮންނަނީ މިހެން ވެގެން. އެކަމަކު ބޮޑުބެރު ޖެހުމާއި ބިލެއްދަފި ނެގުމާ އެ ކަންކަމަށް ހަމަ ބަރާބަރު މިހާރު ހަމަ ކުރިއަށް ދޭ. ދިވެހިރާއްޖޭގެ ކުޅިވަރުގެ މެދުތެރޭގެ މަޝްހޫރު ބޭބޭފުޅުންގެ ތެރެއިން ލަވަ ހެދުމާ، ލަވަ ކިޔުމާ، އަދި ބޮޑުބެރު ޖެހުމަށް މަޝްހޫރު ބެއްޔަ ހުއްތަކީ ވެސް މިރަށު ގިނަ ދުވަސްތަކެއް ވަންދެން ދިރިއުޅުނު މިއުޒިކީ އުސްތާޒެއް. ބުނަން ހާދަ އެދެމޭ ބުނާކަށް ނުކެރުނޭ. ބުނާނޭ އެ ހިތްވަރު މި ދުލަކަށް ނުލިބުނޭ. ދިވެހި ފިލްމީ އުދަރެހުގައި 90ގެ އަހަރުތަކުގެ ތެރޭގައި ފިޔަޖަހަން ފެށި ޑައިރެކްޓަރ، ޕްރޮޑިއުސަރ އަދި އެކްޓަރ އީސާ ޝަރީފަކީ މި ދެންނެވި ބެއްޔަ ހުއްތުގެ ބޭފުޅެއް. ހިރިލަންދޫ ބޭކަނބަލަކާ ކައިވެނި ބައްލަވައިގެން ލިބިލެއްވި އީސާ ޝަރީފަކީ ވެސް ރާއްޖޭގެ މިއުޒިކީ އުދަރެހުން ފެނުނު ފަންނާނެއް. އެހެންކަމުން ހިރިލަންދޫއަކީ މިއުޒިކީ ރަށެއްގެ ގޮތުގަ ވެސް އޭރު ފާހަގަކުރެވޭ ކުޅަދާނަ ފަންނުވެރިންނާ ފަންނާނުން ތިއްބެވި ރަށެއް. ނަމަވެސް، ޒަމާނަށް އައި ތަރައްގީއާއެކު ކުޅިވަރުގެ ގިނަ ހަރަކާތްތަކަކާއި ހުރިހާ ކުޅިވަރަކާ އަދި ރީތި ސަގާފަތް ވެސް ވަނީ އުވިގެން ދިޔުމުގެ ކޮޅުމަތި ފެންނަން ފަށައިފައި. ރާއްޖޭގެ އެކި އަތޮޅުތަކުގެ ތަފާތު ބަހުރުވައިން މަމެން މި ގެނަސްދޭ ޕްރޮގްރާމުގެ ބޭނުމަކީ މިމީހުންގެ މުއްސަނދި މި ސަގާފަތް މިމީހުން ދަސްކުރުން. ތަމެން މިފަދަ ޕްރޮގްރާމްތަކުން އިބުރަތް ހާސިލްކޮށް، ފިލާވަޅުތައް އުނގެނިގަތުން. ކޮންމެއަކަސް، ރާއްޖޭގެ އަތޮޅުތައް ބެހިފަ އޮތް ގޮތަށް ބަލާއިރު، ކޮންމެ އަތޮޅަކަށް ވެސް ޚާއްޞަ ބަހުރުވަތަކެއް ލިބިފައިވޭ. އެއް އަތޮޅެއްގެ އެކި ރަށްރަށުގެ މީހުން ވާހަކަ ދައްކާ ރާގުތައް ވެސް އެއްރަށް އަނެއްރަށާ ތަފާތުވޭ. އެހެންވީމައި، ރާއްޖެއަކީ ކުޑަ ތަނެއްވިޔަސް، ބަހުރުވަ އެންމެ ގިނަ، އަދި ބަހުގެ ރާގުތައް އެންމެ ގިނަ ގައުމުގެ ގޮތުގަ ބެލެވުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް. އެހެނެއް ނޫންތަ އަޅެ؟ ތާއަތޮޅުގެ ރަށްރަށުގެ ތެރެއިން މިރަށަކީ، އާދެ، ހިރިލަންދުއަކީ ވެސް ތަފާތު އަމިއްލަ ބަހުރުވައެއް ގެންގުޅޭ ރަށެއް. އާންމު ދިރިއުޅުމުގައި ދައްކައި އުޅޭ ވަރަށް ގިނަ ބަސްތައް މުޅިން ތަފާތު. މިރަށުގެ ކޮންމެ މީހަކީ ވެސް ރަށު ބަހާމެދު ފަޚުރުވެރިވާ މީހެއް. މިރަށު މީހުން ވާހަކަ ދައްކައި އުޅޭ ބަހުރުވަ ތަފާތު ވިޔަސް، އާންމު ދިރިއުޅުމުގައި މީހުން މިކިޔާ މާލެ ބަސް ނުވަތަ އަސްލު ދިވެހި ބަހުން ވާހަކަ ދައްކާ މީހަކާ ވާހަކަ ދައްކާއިރު ހުންނަނީ ހަމަ ދާދި އެއްގޮތެއް. ބައެއްފަހަރު ވާހަކަ ދައްކާއިރު ރާގުގެ ތަފާތު ހުއްޓަސް، ވާހަކަ ދެއްކުމުގައި އެއްވެސް ތަފާތެއް ނުފެންނާޅެ. ހިރިލަންދޫ ބަހުގެ އެންމެ ބޮޑު ތަފާތެއް ފެނިގެން ދާނީ މިރަށު މީހުން އެކަކު އަނެކަކާ ވާހަކަ ދައްކާއިރު. ބަރަކާތްތެރި ރަމްޟާން މަހަކީ އަޅުކަމުގެ މަސް. ކޮންމެ މުސްލިމަކުވެސް މި މަހުގަ ތިމާގެ އަޅުކަންތައް އިތުރުކޮށް، ދީނީ ގޮތުން ތިމާ އަދާކުރަން ޖެހޭ ވާޖިބުތައް ކުރުމުގަ އިތުރު ހިތްވަރެއް ލާޅެ. ރަށެއްގެ ދިރިއުޅުމުގެ ހާލަތު ބަދަލުކޮށް، އެ ރަށަކަށް ތަރައްގީގެ ކުލަތައް ގެނުވައިދޭ އެންމެ މުހިއްމު މޭސްތިރިންނަކީ ރަށުގެ ރައްޔިތުން. އެގޮތުން، ހިރިލަންދޫގެ އުމްރާނީ ތަރައްގީއަށް މިއަދު އައިސްފައިވާ ހެޔޮ ބަދަލަކީ، ރަށުގެ ރައްޔިތުންގެ މިންނަތް ބުރަ މަސައްކަތުން ހޯދި ތަރައްގީއަކާއި ކުރިއެރުމެއް ކަމުގަ ފާހަގަކޮށްލަން ޖެހޭ. އެހެންވީމާ، ރަށުގެ މަލަމަތިން ފެންނަ ސޫރަ، ރަށުތެރެއިން ފެނުމަކީ ވެސް އުފާވާ އިހުސާސެއް ކަމުގައި ގަބޫލުކުރަން ޖެހޭ. މަމެން މި ގެނެސްދިން ޕްރޮގްރާމް ތަމެން ބަލާ ހިތްވި ކަމުގެ އުއްމީދުގަ މި ވަކިވެލަނީ. އަންނަ ހަފްތާވެސް ރަށްރަށުން ޕްރޮގްރާމްގެ އާ ޕްރޮގްރާމަކާއެކު އެހެން ރަށަކުން ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ. އައްސަލާމް ޢަލައިކުމް. މޭނުޖެހި ދެޅުއެތި ކޮކާ، ކޭތެ ދޭވެ ދޭރޭ ދެދުވާ. މޭނުޖެހި ދެޅުއެތި ކޮކާ، ކޭތެ ދޭވެ ދޭރޭ ދެދުވާ. ހޭ ބަލި ވެރާ ނަފުނުދާ.